పల్నాడు జిల్లాలో స్క్రబ్ టైఫస్ కలకలం సృష్టిస్తోంది. వ్యాధి లక్షణాలతో ఇద్దరు మృతి చెందారు. ముప్పాళ్ల మండలం రుద్రవరానికి చెందిన యువతి జ్యోతి, రాజుపాలెం మండలానికి చెందిన నాగమ్మ 20 రోజుల క్రితం హాస్పిటల్లో చేరారు. జ్వరం, ఒళ్ళు నొప్పులతో బాధపడుతూ ట్రీట్మెంట్ పొందుతూ ఇద్దరూ మృతి చెందారు. మరోవైపు రాజపాలెం మండలం కొత్తూరులో స్క్రబ్ టైఫస్ లక్షణాలతో సాలమ్మ అనే వృద్ధురాలు చికిత్స పొందుతోంది. ఓ మే పిచ్చేవి బకరావు నాకు ఉందా అది